మీ ఇంట్రొడక్షన్ కూడా భలే బాగుంది. ఓడలో వస్తుంటే, బోట్లో వస్తుంటే మీరు ఇలా యాంకర్ పట్టుకుని ఇలా తిప్పి వేసి కొట్టాడు, ఎంత బాగుంది. సచ్ ఎ విజువల్ ట్రీట్. అదంతా కూడా పిక్చరైజేషన్, దాని వెనకాల వచ్చే సౌండ్, బ్యాక్గ్రౌండ్ సౌండ్ అంతా, దాని వెనకాల ఉన్న కష్టం అదే అడుగుదాం అనుకున్నాను. ఐఎమ్ ష్యూర్ చాలా కష్టపడి ఉంటారు. ఇప్పుడు తడుస్తూ ఎలా ఉంటుంది తెలుసు అసలు ఆయనకి. సో బాగా 9 రోజుల పాటు జరిగింది అది. అది మురికి వాటర్ రాజా, ఆ మురికి నీళ్లు తోటి చేస్తారు. మొత్తం వాటర్ అంతా ఆ ట్యాంకులు క్లీన్ చేయాలి అంటే సిమ్యులేటర్ ఉన్నది. ఆ 1 డే అంతా మళ్ళీ పడుతుంది. 1 డే షూటింగ్ మనం కాంట్ ఎఫర్ట్ టు లూజ్ ఇట్. సో మళ్ళీ అందుకని వద్దు చేసేద్దాం పర్లేదు అనుకోండి. ఆ మురికి నీళ్ళే నా మీద సముద్రపు నీళ్ళలాగా మీద పట్టడం, పైనుంచి వర్షం పట్టడం, దాంతో ఆ నీరు వాసన వస్తున్నా ఏం వస్తున్నా సరే అలాగే చేసేసి అవుతుంది. యు అప్లాజ్డ్ ఆల్ ద పీపుల్. మీతో వెనకాల కనిపించని వాళ్ళు, స్క్రీన్ వెనకాల పనిచేసే వాళ్ళు, వాళ్ళందరికీ మీరు థ్యాంక్స్ అని చెప్పారు. అది అంటే వెరీ ఇంపార్టెంట్ ఆస్పెక్ట్ ఆఫ్ అన్ యాక్టర్ అండి. మీలాంటి పెద్ద యాక్టర్స్ వాళ్ళ కృతజ్ఞత చెప్తే వాళ్ళు ఎంత హ్యాపీ ఫీల్ అవుతారు అసలు. దే డిజర్వ్ ఇట్. వాళ్ళకి అర్హత ఉంది. వాళ్ళు ఏదో వచ్చారు, ఒకరోజు బేటా తీసుకున్నారు, వాళ్ళు డ్యూటీ చేసి వెళ్ళిపోయారు. లైట్లు మోయడం వాళ్ళ పని, లేదా బురదవని, మంచవని, వర్షం అని, ఎండవని, ఏమైనా ఎడారవని. కానీ మా ఆర్టిస్ట్ గురించి చెప్పుకుంటాం, తోటి నటినట్ల గురించి చెప్పుకుంటాం, టెక్నీషియన్స్ గురించి చెప్పుకుంటాం, వెనకున్న రైటర్స్ గురించి చెప్పుకుంటాం, థ్యాంక్స్, కెమెరామెన్ అని చెప్పుకుంటాం. కానీ ఆ కింద ఉండే కార్మికులు, జూనియర్ యాక్టర్లు, వాళ్ళ సరైన వసతులు కూడా ఉండవు. వర్షం పడుతున్నప్పుడు బ్రేక్ ఇచ్చామనుకోండి, దాని కెమెరామెన్ నేనే, 1-2 షాట్లు తప్ప. ఒకసారి నన్ను షూట్ చేయాలో నేను స్పీడ్లోకి వెళ్తూ వేరే కెమెరా అప్ చెప్పాను. నేను కనిపించాలిగా, మరి నేను కష్టజీవినే కదా, కళా కార్మికుడిని. హాయ్ అండి, నేను డైరెక్టర్ అజయ్ భూపతి. ప్లీజ్ సబ్స్క్రైబ్, షేర్ అండ్ లైక్ IG Telugu channel. Please subscribe to. Hi guys, Prakash Raj here. Please subscribe to IndiaGlitz. Thank you. IndiaGlitz సపోర్ట్ చేయండి, ఆస్వాదించండి, సబ్స్క్రైబ్ చేయండి. నమస్తే.